สดีค่ะพี่น้อง วันนี้บ่ได้ไปไสพี่น้อง อยู่เฮือน พาพี่น้องมากินข้าวเที่ยงค่ะ มื้อนี้จักสิถ่ายอีหยังสู่พี่น้องเบิ่งเนาะพี่น้อง มื้อนี้มากินข้าวกับตำบักหุ่ง ข้าวเที่ยงกับพี่น้อง คิดอยากเห็นนั่นเพิ่นกินตำบักหุ่งหลายก็อยากนะพี่น้องเนาะ จักสิกินอีหยังดอก เพราะมีแนวสิกิน มื้อนี้เลยพาพี่น้องมากินข้าวกับตำบักหุ่ง ตำเองค่ะ แซ่บแซ่บพี่น้อง ตำบักหุ่งใส่อีปูดอง แซ่บคักแซ่บแน่ แนวกินเที่ยงค่ะมื้อนี้ ฝากพ่อแม่พี่น้องกดติดตาม กดไลค์ กดแชร์ กดกระดิ่ง เป็นกำลังแรงใจให้แหน่เด้อพี่น้องเด้อ มื้อนี้ชวนพี่น้องมากินข้าว กินผู้เดียว ข้าวยายขันทองก็กินแล้วแล้ว คิดอยากกินตำบักหุ่งพี่น้องค่ะ ว่าตำบักหุ่งคือแซ่บ มีข้าวปุ้นพร้อม มากินนำกันเด้อค่ะ มากินนำกัน มากินเป็นหมู่กันพี่น้องเอ้ย ผักก็มีผักสลัดหน่อยๆ คนเดียวเห็นผักไส้ เก็บผักไส้มากินครับอยู่ กับข้าวปุ้น ข้าวเที่ยงค่ะ ข้าวเที่ยงมื้อนี้ ซื้อข้าวปุ้นมา 15 บาท บักหุ่งตำเอง มีคนกินนำ จักสิถ่ายอิหยังสู่พี่น้องเบิ่งเนาะค่ะ เห็ดก็บ่มีหาหรอกค่ะ มันนั่นเข้าหน้าหนาวแล้วเนาะพี่น้องเนาะ ตื่นเช้ามาลมพัดว้อยว้อย หมอกลงเต็ม ปานหน้าหนาวเลยค่ะ อากาศเย็นหนาว เย็นยามมื้อเช้าคือหน้าหนาวคักเลย ปลายฝนต้นหนาวแล้วนะคะ เดือนตุลา หมดฝนแล้ว ทางบ้านกับทางบ้านอื่น ทางอื่นเพิ่นน้ำท่วมเนาะ ทางบ้านนี่เป็นแล้งๆ พอมีฝนอีกก็ข้าวบ่ได้กินแล้วค่ะ นะคะพี่น้อง มากินข้าวนำกัน เราจะไปขอเก็บผักไส้กันเนาะค่ะ ใบผักไส้ เอามันมาเลย ผักธรรมชาติ กินกับยอดผักไส้นี่พี่น้อง แซ่บคักละค่ะดิ ตำบักหุ่งกับใบผักไส้เนาะค่ะ มันขมแซ่บ นี่แหละผักธรรมชาติเฮา ผักเฮามีส่ำนี่แหละค่ะ มากินนำกัน กินง่ายๆนะพี่น้องเนาะ ข้าวกล้องข้าวน้อย มากินนำกันเด้อค่ะ ฝากกดติดตามให้แหน่เด้อค่ะ คลิปนี้จักสิพาไปไส โอ้ย หม่องสิไป เห็ดก็บ่มีหา ตำบักหุ่งแซ่บแซ่บพี่น้อง ตำเอง รับประกันความแซ่บ แบบนี้เลยค่ะ กินง่ายๆเนาะค่ะ แล้วกินง่ายๆ ยายขันทองบ่กินนำ ยายขันทองอิ่มแล้วค่ะ ครับพี่น้อง แซ่บครับ ขม ขมแซ่บ จักสิกินข้าวหรือกินข้าวปุ้นดอก เบิ่งให้มันแซ่บนะพี่น้อง จะเป็นคนบ่กินบ่เก่ง กินบ่เก่ง กินได้ส่ำนี้แหละค่ะ ได้มากินชวนพี่น้องกินข้าวซื่อนะพี่น้องเนาะ บ่ได้กินโชว์ให้มันแซ่บดอกพี่น้อง โอ้ย แซ่บ ฮ้อน ฮ้อนค่ะ ฮ้อนคักอีหลี ใส่อีปูดองพร้อม ข้าวเที่ยงพี่น้อง ภูมิใจกินข้าวนำแม่บ่ มากินข้าวนำแม่เร็ว มากินข้าวปุ้นเร็ว เร็ว อร่อยมาก มา ส่วนลูกมานั่งเป็นหมู่กัน นี่ใครเอามาล่ะ กินข้าวปุ้น ตำบักหุ่งลูก ตำบักหุ่ง มาพี่น้องมา สวัสดีครับก่อน สวัสดีครับ สวัสดีครับ กินข้าว กินข้าว เอ้า แม่กินยังไงล่ะลูก แม่กินยังไงล่ะ กินข้าวปุ้นไหม ล่ะกินข้าวปุ้นไหมลูก แม่กินข้าวนำภูมิใจเด้อ มานั่งดีๆ ให้แม่กินข้าว แม่กินข้าว แม่หิวข้าว หลานนั่งตรงนี้ หลานนั่งตรงนี้ดีๆ ไม่ได้ จะต้อง นั่งนี่แม่สิกินจังได เอาลูกก็ได้ พี่น้อง ลูกกับพ่อลูก มากินข้าวปุ้นเนาะ พานั่งกินข้าวปุ้นตรงนี้เด้อ เนี่ยมานั่งตรงนี้ลูก เวลามานั่งข้างๆ นี่ เอานั่งข้างนี่ก็ได้ เอานี่นั่งให้นี่ เออ โอ้ย กล้องเขาหล่น กล้องเขาหล่น นี่ตำบักหุ่งบ่ ฮะ ตำบักหุ่งบ่ ตำบักหุ่งเหรอ กิน มันเผ็ดอยู่ล่ะ มันเผ็ดเหรอ ใช่ มากินข้าวปุ้นไป นั่งกินข้างบ้านนี่แหละพี่น้อง ในบ้านบ่มีหม่องสินั่งกิน มันมืดเนาะค่ะ ถ่ายในบ้านมันมืด แซ่บบ่ อ้าปากกว้างหลาย มาเด้อค่ะ มันกำการ เอิ้นคนภูมิใจ มาเด้อครับ มาเด้อครับ มากินข้าวนำภูมิใจ มากินน้ำข้าวภูมิใจ แล้วตำบักหุ่งแซ่บ ๆ ตำบักหุ่งแซ่บ ๆ มาเด้อครับ มาเด้อครับ น้องมา อร่อยมาก จับมือ ฮ้อน ฮ้อนเอา เดี๋ยว ได้บักหอยก็สิแซ่บแล้ว กินกับบักหอยนี่แจ่มมากว่าดี ตำบักหุ่งกับบักหอย บักหอยอยู่บ้านก็หายากเด้พี่น้อง บ่มีแล้ว หอยนาหอยจูบ นับแนว นับแนว หอยเชอรี่บ่ต้องเว้าถึง บ่มีเลย หอยเชอรี่ กินต้องซื้อกิน จะกินจะกินอ่ะ จะกินจะกิน จะกิน เอาปะ พี่น้องเขา ผักใส่แซ่บๆ ค่ะ กับตำบักหุ่งมันเข้ากันค่ะ ขมแซ่บ ต้องล้างกินเลย ผักเขาปลูกเองเนาะค่ะ บ่ต้องย้านสารพิษ บ่มี ว่าไปเที่ยวบ่ ไปเที่ยวอยู่บ่ ใช่ เอากินลูก แต่บางตาผมเที่ยวมา ไปเที่ยวไส ที่ตรงไหน ที่ทุ่งนา เที่ยวทุ่งนาบ่ โอ้ คุณเดินยิ้มแล้ว บ๊ายบายครับ เออ ไหมครับ บ๊ายบาย ยังไงบ๊ายบาย ทำไมคือว่าอิ่มแล้วบ๊ายบายแล้ว บ๊ายบาย อิ่มแล้ว ไปแล้วพี่น้อง แซ่บมาก พี่พร กินยามเกี่ยวข้าวเนาะค่ะเนี่ย ตำบักหุ่งกิน กินข้าวเที่ยงขึ้นมากับตำบักหุ่ง กินข้าวกับตำบักหุ่งซื้อกันแล้วก็แซ่บ มันจะอิ่มก่อนเนาะค่ะ กินข้าวปุ้นก่อน กินข้าวหลายมันจะอิ่มก่อน เขาเป็นคนกินหน่อยๆ แม่พี่น้อง อย่าเป็นคนกิน คันถ่ายคลิปกิน จะกินบ่ได้แซ่บแล้ว อย่าเป็นคนกินหน่อย จะก็อ้วน ใจกลัว โอ้ย ปูดองเข้ม หมดแล้วค่ะ หมดแล้ว แล้วก็ตอนบักพริก ตอนบักเขือเทศ ที่เราเอาไปเทใส่สวนไว้ ให้มันขึ้น แซ่บแซ่บพี่น้อง กินเป็นหมู่กันค่ะ ข้าวเที่ยงมื้อนี้ ว่าสิตำสู่ให้ยายขันทองกิน ยายขันทองบ่กิน บ่อยากพะนะ บ่อยากบักส้มพะนะมื้อนี้ ป่นกบให้กินมื้อเช้า กินหลายๆ คนก็สิแซ่บเนาะค่ะนี่ แซ่บ แซ่บ แซ่บอีหลีค่ะ โอ้ย อิ่มแล้วพี่น้อง เริ่มสิอิ่มแล้ว กินจักคำก่อน เผ็ด กินไปกินมาก็เผ็ด ใส่ซึ่งบ่กินมะเขือเทศ โอ้ย เผ็ด เผ็ด แซ่บ เหลือแต่ตอนมะเขือเทศบักพริกแล้ว เหลือแต่น้ำ เผ็ดค่ะ แต่มาเผ็ดค่ะ หมดแล้วค่ะ แซ่บ เหลือแต่น้ำ ไปลุยน้ำอีก ฝากพ่อแม่พี่น้องกดติดตามให้แหน่เด้อค่ะ คลิปหน้าพ้อกันใหม่ค่ะ สวัสดีค่ะ จักสิถ่ายหยังสู่พี่น้องเบิ่งเนาะพี่น้อง พี่น้องสิหา แดดก็แฮงแฮง ท่งนาก็ได้ แฮงคักจนบ่อยากสิลงไปไสเลยพี่น้อง มันฮ้อน แดดแฮงคักแฮงแน่ คลิปหน้าพ้อกันใหม่เนาะค่ะ บ๊ายบายค่ะพี่น้อง